మీ కార్ నుంచి ఎప్పుడు సౌండ్స్ వస్తుంటే రేడియో వాల్యూమ్ పెంచడం కాదు, ఇది వినండి బాస్. నిన్న ఇంజన్లో ఉండే సిలిండర్స్ అలైన్మెంట్ గురించి మాట్లాడుకున్నాం. ఈరోజు సర్పెంటిన్ బెల్ట్. ఇది మీ కార్లో మీ డాన్స్ చేస్తూ ఇంజన్లో ఉండే కాంపోనెంట్స్ అన్నింటినీ తిప్పుతుంది. ఇది కట్ అయిందంటే మెకానిక్కి మీరు స్నేక్ బైట్ బిల్ కట్టి మీ జేబులు ఖాళీ చేసుకోవడమే. అండ్ ఇది వచ్చేసి ఆల్టర్నేటర్. బేసికలీ ఇది మీ కార్కి పవర్ బ్యాంక్ టైప్. స్పిన్నింగ్ పవర్ని ఎలక్ట్రిసిటీగా మార్చి బ్యాటరీని రీఛార్జ్ చేస్తుంది. నో ఆల్టర్నేటర్ అంటే నో పవర్, టోటల్ బ్లాక్ అయిపోతుంది. మీకు ఇంజన్, ఆల్టర్నేటర్ అండ్ టైమింగ్ బెల్ట్ గురించి ఇంకా డీటెయిల్గా తెలుసుకోవాలనుకుంటే ఈ వీడియోస్ అని చెక్అవుట్ చేయండి. ఇది చూడడానికి మిషన్ మంగల్లో రాకెట్ లెవెల్లో ఉంది కదా, దాట్స్ ది ట్రాన్స్మిషన్. ఇది గేర్ షిఫ్ట్ చేస్తూ స్పీడ్ని రెగ్యులేట్ చేస్తుంది. ఇది కానీ రిపేర్ వచ్చిందంటే సలార్ లెవెల్లో మీ పైసలకి బొక్కబడినట్టే.